설날은 수천 년 동안 사랑받아온 날입니다. 단순히 할아버지, 할머니로부터 세뱃돈을 받는 것을 넘어서 설날은 과거를 기리고, 현재를 경축하며 미래를 감싸 안는 소중한 전통 명절입니다. 흩어졌던 가족이 한자리에 모이고 친지와의 만남은 정겹고 즐겁습니다. 설날은 사람들을 하나로 묶어주는 자랑스러운 문화유산이기도 합니다. 설날에는 모두가 한 마음이 되기에 우리는 한 가족이 됩니다. 그리고 우리의 공통점은 바로 사랑입니다. 뉴욕 라이프는 행복하고 충만한 새해를 맞이하시기 바라며 항상 그랬듯이 올해에도 바로 곁에서 모시겠습니다.